Welcome everyone. It's great to see a good turnout for Siren's performance tonight. I hope that you're having a great first day here at Art Basel Hong Kong. My name is John Tain, Head of Research here at Asia Art Archive. And as part of the exhibition, The Body Collective, Performance Art Histories, A is featuring a program of events, details of which can be found here, and also on our website, aa.org.hk. Tonight, we are very pleased to welcome the artist Siren Young Jung, who is presenting the new work, Art Panting Ankle Barely Passed, featuring performer Master Lee Dong Wu, and live. And live musical accompaniment by Hong Hong Song. I should note that Lee, the only woman singer to perform in male costume in the traditional musical circles of South Korea, represents a unique image of subversion, and we are very fortunate to feature their work tonight. Siren Young Jung studied visual art and feminist theory at Ewha Women's University and at the University of Leeds in the UK. Her artistic interest lies in how the yearning desires of unknown individuals meet with the events of the world, how such contacts become resistance, history, or politics. She has also constantly attempted to expand feminist art language. One of her prominent projects, Donggucheong Project, 2007-2009, was an inquiry into the life and death of female residents of a U.S. Army town. Since 2008, she has been working on Yongyong Gukguk, a traditional female theater project for which she has researched and followed a community of performers of the genre, the Master Lee is one. In 2013, she received the Hermes Foundation Musabam. In 2015, the Sindo Art Prize, and just this past fall, the Korea Artist Prize. At this year's Venice Biennale, along with two other artists, she will participate at the Korean Pavilion, which will feature tonight's performance as part of an element of a new video production. Asia Art Archive's series of performance-related programs would not be possible without the contribution of many individuals, beginning with Siren herself. It has been an honor, pleasure, and a thrill to work with her. First in bringing Anand's fantasy to Goa in India in December 2018 as part of Asia Art Archive's exhibition on performance for the Serendipity Arts Festival, and now in this new work, which AAA is co-presenting with the Korean Pavilion, and for which we would like to give thanks. Asia Art Archive would also like to express its gratitude to supporters near and far, including Shane Ackroyd, Susan Benningson and Steve Ahrens, Mimi Brown and Al Parsons, Patricia and Jonathan Prophet, Catherine Vaughn and Daniel Cook, Catherine and Barry Freeman, Uni and Ron Lee, Wendy Lee and Stephen Lee, James Lee, Tiffany Soon and Jake Lynch, Arts Council Korea, CL3 Architect Ltd, and the St. Regis Hong Kong. And now, without further ado, our Panting Ankle Barely Passed by Siren Young Jung. Ah, 그때요, 판소리하는 이옥천이가 홍콩까지 와서 여러분들을 모시고 흥보가를 먼저 내놓는디. 그때의 흥보 마누레 8월 추석은 당하고 먹을 것이 없어. 자식들을 데리고 가던 타령으로 한번 울어보는디. 가난이야. 가난이야. 원소녀가 나야 포기라 하는 것은 어이하면은 차를 타는 거 북두 칠성님이 흑마련을 하시는 거 삼신지 황님이 십자리에 떨어질 줄 명과가 수목을 정리하느냐
못을 지은후 팔자루다. 이제도 신세는 어찌하야 이지경이 웬일이란 말이냐. 퍼벙거리고 앉아서 이운다. 흥부가 들어오며 여보 마누라 이리 울지만 말고 저 지붕 위에 있는 박을 따다가 박속은 끓여먹고 바가지는 부잣집에 팔아다가 어린 자식들을 살리면 될 것 아닌가. 박 세 통을 따다 놓고 한 통을 먼저 들어 타는데 시르르르르르르르롱 실곤 당거주소 헤이호 아무것도 나오지를 말고 한방통만 나오느라 평생에 포항이 기르나 해요로 담가요라 톱질이야. 여보게 마누라 톱소리를 어서 왔소. 톱소리를 내가 맞자고 헌들 배가 고파서 못 맞겄소. 배가 좀 고프거들랑은 허리띠를 출라르르르면서 헤이호르 당거주소. 작은 자식은 차릴 가오 큰 자식은 내 한테로 오느라 우리가 이 박을 타서 박수를 낙 끓여 먹고 바가질랑은 부잣집에가 팔아다가 목숨 보명 살아나세 방어주소. 항상 어떤 난 배가 수천석을 지가 싫고 안들 절만 좋았지 내 막 한 통을 당할 수가 있느냐. 시르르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 르
희루룩 실군 당골 여우러 톱질이야 시르릉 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 식삭토끼 탁정해놓고 보니 박석이 회는 비었겄다 흥부가 기가 막혀 아유 복 없는 놈은 헉 이렇게 박석이 회는 얼른 놈이 다 도죽가고 없구나 아이가 한 개를 열고 보니 돈 한 개가 가득 있고 또 한 개를 열고 보니 쌀이 하나 가득 얻었다 흥부가 좋아라고 말도 못 알아먹으니까 무슨 말인지 알아들으시는지나 있으시는지 얼씨구! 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 이 판소리라 하는 것은 여러분들이 배우는 겁니다. 취임새 얼씨구! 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 얼씨! 얼씨구!
자, 이렇게 합니다. 자, 시르릉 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 식삭 토케! 방쪽에 놓았겠다. 한 개를 열고 보니 쌀이 하나 가득하고 또 한 개를 열고 보니 돈이 그대로 수북하겠다. 흥부가 좋아라고 돈과 쌀을 한번 뼈떨어 버렸디. 흥부가 좋아라고 흥부가 좋아라고 개도 짝을 떨어붙고 나무 들어서 톡톡 털고 돌아서 다 돌아보면 도로 하나 가득하고 돌아서 다 돌아보면 농가 쌀이 돌아갔다 돌아서 다 돌아보면 도로 가득하고 돌아서 다 돌아보면 농가 쌀이 돌아갔다 돌아서 다 돌아보면 도로 하나 갔다. 아이고 좋아 죽겠네. 얼씨구 그렇지. 1년 361일을 해줄 거야. 구역 많이 나와. 오늘 여기 오신 여러분 모두 부자 되게 허여보자. 얼씨구 자 이렇게 놀고 돈 한 개를 들고 흥보게 놀아보는디 홀 싱구나 철싱구 홀 싱구나 철싱구 돈 봐라 돈 봐라 잘난 사람도 못난 돈 못난 사람도 잘난 돈 내 방금의 술의 바퀴처럼 동굴을 동굴 생긴 돈 생사를 지분을 가진 돈 부귀 공병이 붙은 돈 이놈의 돈은 하나도 나 어디 갔다 이제 오느냐 허를 쉬구나 좋을 쉬고 돈 돈 돈 돈 돈 돈, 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 봐라. 감사합니다. 아. 얼씨구! 얼씨구! 그러지? 얼씨구! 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 한국의 판소리는 이 얼씨구가 취임됩니다. 얼씨구! 좋다! 어 좋아 좋아 얼씨구 좋다 아 예 아이 감사합니다 아이고 감사합니다 이거 먹던 걸 줄 수도 없고 야 그럼 또 아 삼국지 중에 적벽가라는 게 있습니다. 적벽가를 한번 여러분들한테 활 쏘는 것을 한번 들려드리겠습니다. 자, 그때의 주유는 일반 문무 장대상에 모여 앉아 군본 조발 예배를 할 적에 이날 간간 그녀의 천생은 청명하고 미풍이 푸던 그날 주유 노숙다리와 공명이란 놈이 나를 속였구나. 윤동 때 어찌 동남풍이 있을 소냐? 노숙이 대답하되 제 생각에는 아니 속일 사람인 듯 하여이다. 아니 어찌 속일 줄을 아느냐? 공명을 지내보니 제주는 영웅이요 사람은 또한 군자라. 군자 영웅이 이러한 대사에 어찌 거짓말로 남을 속이리까? 조금만 더 기다려보사이다. 말이 맞지 못하야 이날 밤 삼경시 바람이 차차로 난다. 뜻밖의 광홍이 우르르르르르르르르르 풍산요란 그날 주유 금피당대상에 퉁퉁 나려 깃발을 바라보니 청영주장 양기각이 백호현우르르 하여 서부로 퍼 시간에 동남 태풍이로 기각이 와지껏
김포반도 뜨그르르르 전동가 지휘로나니 천유가 이무양을 보더니 강담이 툭 달아 신은치라 이 사람의 탈을 주하는 귀신도 난치기라 아니로래 두어서는 동호의 황하님의 구경환을 면하리라 서성정봉을 불러 은근히 분부하되 수령으로 나누 남병산 올라가 제갈량을 만나거든 장단을 묶지 말고 봉명의 상투 잡거든 칼로 목을 쫙 이병에 당도하라 봉명을 지내보니 제존안여운이오 사람은 군자라 죽이기는 아까우나 그대로 살려두어서는 장차 유한이니 명심불망하라 서성은 배를 타고 정봉은 말을 놓아 남병산 높은 목 나는 듯이 올라가 사면을 살펴보니 국명간대오 지기장사당 복립하여 끈떨어 차일장막 동남풍에 홀론 홀론 기다본 군사들은 여기 저기가 희망 호모서이거라 이놈 군사야, 이 공명이 어디로 가더냐? 저 군사 혀자 어디 바람으로 도노 머리 풀고 발 벗고 이 이름으로 가더이다 두 장 소문을 내요 그러면 그렇지 지제 자산 중이여다 정천 강하며 종지 출을 따 지가 어디로 도망을 갈까? 하나로 쫓아가니 안경 창파등마다 물결은 용한디 공명내그 종정부 거쳐여라 수조를 불러 이놈 수조라 공명이 어디로 가더냐 아니 수조를 등은 공명 모두 나 자기 일못이 강가름행인배 양양강수 맑은 물에 고기 낚는어 선배 심리장강 벽파석 황래거든 고루배 동강 칠리터 놈자른 낚싯배 오성 요놀소에 범 상무카른 벤지 만다르 심으로 요더니 뜻밖의 어떤 사람 머리 풀고 팔을 벗고 상황 본주 내려와 선미에 다다르니 그배 안에서 이루한 대장이 엎둥나서 난데 한번 보면 두번 보기 엄숙한 장수 선미 퉁퉁 내려 절하며 으벌하고 둘이 기로를 대고 무엇이라고 쏘건쏘건 고개를 까딱까딱 입을 쩡긋쩡긋 하더니 그 배를 급히 잡아 타고 상류로 가져이다 옳다 그놈이 공명일단 달랜 배를 잡아 타고 이놈 사공아 네 배를 빨려줘 공명 담배를 잡아야 망정 만일에 못 잡으면 이래 정창으로 네 무거를 댕구렁하며 이 물에 붕덩 내리치면 이 배꼴을 내 차조리 사원들이 황급하여 여봐라 친구들아 우리가 까딱 잘못 나가는 오감
고깃밥이 되겠구나. 열두 친구야 도소를 달고 치다리 잡고 노을을 저으라 흑이야 흑이야 어이야 되어 흑이야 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 은은히 떠들어 가늘째 상류를 바라보니 무강여울을 떤 남배 흰부채 뒤죽 뒤죽 공명일시가 분명크나 서성이 격에 외요 저기 가는 공명선생 가지 말고 개몸으로 나의 한말 듣고 가오 공명이 대소하며 너도 등살의 마음 의미하는지라 일보자 회보하라 서성정부 못 들은 채 빨리 져서 쫓아가며 괜히 할 말이 싸우니 개 잠깐 어무소서 자령의 문을 내요 선생은 어찌 저런 범남한 놈들 목줄에다가 두니까 소장의 한살 끝에 저놈의 배아지는 선조 껴도 나오리다 공명이 만료되 아니 그는 양국 대사를 생각하야 죽이든 말으시고 몰래여서 나쁘내소서 자룡이 문을 참고 선미의 우뚝나소 이놈 소정 정봉아 상사 조자룡 아느냐 모르느냐 우리나라 높은 선생은 알아들어가 유공임 하나거든 은혜는 생각지 않고 해코자 따르느냐 너희를 죽여 마땅하되 양국 대사를 생각하야 죽이듯 한커니와 내 수단이나니 보아라 가는 배 머무르고 오는 배 바라보며 백보와 내가 드던 마두 전국 철자를 매겨 피든 피파라고 형을 복실하여 대토를 숙이고 홈을 빼거들며 주먹이 터지게 중통을 깍치고 삼지의 힘을 올려 공료를 김이다 시청 일벌 깍지소년 떡된 벙대 거치 빠른 살이 해상으로 소송 담배 돈커 돗대와 니꺼 물어 오돈배 가로저 물결에 대쳐여 소설 광풍의 뱃머리 빙빙빙빙 오리렁 출렁 대돈 가로저 본국으로 떠나간다. 아, 이게 돼. 아, 목이. 목이 운전이 지금 좀 잘 안 된다. 자, 이제 활력물을 한번 잠깐 보여줄까? 국거리를 쳐라. 아.
안 되겠다. 움직이기 좁아서. 감사합니다.